చూసుకుంటే సిఆర్డిఐ ఇంజిన్ గురించి ఎక్స్ప్లెయిన్ చేసాం. అక్కడ కంజెస్టెడ్గా ఉంది. ఇక్కడ చూసుకుంటే మనకి పార్ట్స్ అన్నీ సపరేట్గా చేయబడి ఉన్నాయి. ఇక్కడ చూసుకుంటే ఇది రేడియేటర్ ఎందుకు ఉపయోగం రా? రేడియేటర్ అంటే వాటర్ కూలింగ్ ఇంజిన్ సిస్టంలో ఉన్నప్పుడు రేడియేటర్ ఉంటుంది. రేడియేటర్ అంటే వాటర్ స్టోరేజ్ చేయడానికి ఉంటుంది అన్నమాట. ఈ వాటర్ స్టోరేజ్ చేయడం వల్ల ఇంజిన్లోకి వెళ్ళి వాటర్ సర్క్యులేషన్ అయ్యి కూల్ వాటర్ హాట్ వాటర్గా ఎక్స్చేంజ్ చెందింది. మళ్ళీ హాట్ వాటరు రేడియేటర్కి వచ్చి కూలింగ్ అయ్యి మళ్ళీ సర్క్యులేషన్ అవుతుంది. అందుకే రేడియేటర్ని వాటర్ కూలింగ్ ఇంజిన్లో ఉపయోగిస్తారనమాట. ఇది రేడియేటర్. దీన్ని చూసుకుంటే మనకి పంప్ సిస్టమ్ ఇది అంతున్నాం. ఓల్డ్ మోడల్ ఇంజిన్ వేరే పంపులు ఉంటాయి. ఇక్కడ మాత్రం ఇదంతా పంప్ యూనిట్స్, ఫ్యూల్ ఇంజెక్షన్ పంప్ యూనిట్స్ అనమాట. అట్లాగే ఇక్కడ మనం చూసుకుంటే ఫిల్టర్, ఇది మామూలు ఫ్యూల్ ఫిల్టర్స్. ఇక్కడ చూసుకుంటే సెన్సర్ యూనిట్స్ ఇది. అట్లాగే ఇక్కడ చూసుకుంటే 12 వోల్ట్ బ్యాటరీ, లెడ్ యాసిడ్ బ్యాటరీ ఇది. మనకి కారు, బస్సు, లారీ ఇవన్నీ చూసుకున్న, బైక్ చూసుకున్న 12 వోల్ట్స్ బ్యాటరీస్ అనమాట. 12 వోల్ట్స్ బ్యాటరీస్ అనమాట. అంటే మనకి ఈ బ్యాటరీస్లో 2 టైప్స్ ఉంటాయి. మనం ఉపయోగించిన సెల్స్ ఉంటాయి, మొబైల్స్, దానికి బ్యాటరీ ఉంది. కానీ ఎట్లాగ ఉండదు, అది డ్రై బ్యాటరీ. ఇది వెట్ బ్యాటరీ. ఈ వెట్ బ్యాటరీని చూసుకుంటే లెడ్ యాసిడ్ బ్యాటరీ కూడా అనొచ్చు, 12 వోల్ట్స్ బ్యాటరీ అనొచ్చు. అలాగే సెకండరీ బ్యాటరీ కూడా అనొచ్చు ఇది. ఎందుకంటే ఇందులో డిస్టిల్ వాటరు, సల్ఫ్యూరిక్ యాసిడ్ మిక్సింగ్ చేసి 24 అవర్స్ ఛార్జింగ్ పెట్టాలి. ఛార్జింగ్ పెట్టేటప్పుడు ఇది ఆ లోపల కెమికల్ రియాక్షన్ జరిగి అప్పుడు ఏటవుతుందంటే ఎలక్ట్రోలైట్గా ఎక్స్చేంజ్ చేస్తుంది అనమాట. ఆ ఎలక్ట్రోలైట్ని హైడ్రోమీటర్ పట్టుకొని మనం చెక్ చేసుకుంటే ఆ లోపల స్పెసిఫిక్ గ్రావిటీ ఛార్జింగ్ అయింది లేదని చెక్ చేయడానికి మనం ఇంతకుముందు లెసన్లో చెప్పుకున్నాం. అదే బ్యాటరీది. అట్లాగే చూసుకుంటే ఈ సెన్సర్స్ గురించి మనం అక్కడ చెప్పుకున్నాం. ఒక్కొక్క సెన్సర్స్ ఒక్కొక్క కాంపోనెంట్స్కి కనెక్షన్ చేయబడి ఉంటాయి. అట్లాగే ఇక్కడ చూసుకుంటే ఇక్కడ ఒక పైప్ ఉంది. ఈ పైప్ ఏం చేయబడనంటే ఇంజిన్కి కనెక్షన్ చేయబడి ఉంటుంది అన్నమాట. ఇది రేడియేటర్ టాప్లో ఉన్నది ఏంటి చేస్తారంటే ఇంజిన్లో ఉన్న హాట్ వాటర్ అంతను బయటికి లోపలికి నుండి బయటకు వచ్చేస్తాయి. అంతే ఇంజిన్కి అవుట్లెట్, రేడియేటర్కి ఇన్లెట్ కదా. ఎందుకంటే ఇంజిన్లో ఉన్న హాట్ వాటర్, వేడి వాటర్ అంతా బయటకు వచ్చేస్తుంది కదా. ఇది ఇక్కడికి వచ్చేస్తుంది. మరి ఇక్కడికి లోపలికి చెక్ చేసుకుంటుంది కాబట్టి దీన్ని ఇంజిన్కి అవుట్లెట్, రేడియేటర్కి ఇన్లెట్. మరి ఇన్లెట్, అవుట్లెట్ ఇక్కడ ఉన్నప్పుడు మరి రేడియేటర్లో ఉన్న వాటరు అవుట్లెట్ అవ్వాలి కదా. అవుట్లెట్ అంటే ఇక్కడ చూసుకుంటే టాప్లో కానీ బాటంలో కానీ ఒక కనెక్షన్ ఉంటుంది, వాటర్ పైప్ లైన్. ఆ పైప్ లైన్ ఏంటంటే ఇక్కడ కూలింగ్ వాటర్ ఏటవుతుందంటే ఇంజిన్లోకి వెళ్తుంది అనమాట. వెళ్ళినప్పుడు ఏం జరుగుతుందంటే రేడియేటర్కి అవుట్లెట్ అవుతుంది వాటర్. ఇక్కడ కూలింగ్ వాటర్ ఏంటి అవుట్లెట్ అవుతుంది. ఆ అవుట్లెట్ వాటర్ ఏంటంటే ఇంజిన్లోని సిలిండర్ బ్లాక్ చుట్టూ ఏంటి ఇంజిన్ కాంపౌండ్ చుట్టూ ఏంటి చేస్తుందంటే సర్క్యులేషన్ అవుతుంది. అప్పుడు సర్క్యులేషన్ అయినప్పుడు లోపల కాంపోనెంట్స్ ఫంక్షన్ జరుగుతుంది కదా. ఫంక్షన్ జరిగినప్పుడు ఏటవుతుందంటే హీట్ ప్రొడ్యూస్ అవుతుంది, వేడి తయారవుతుంది. ఆ వేడిని కంట్రోల్ చేయాలంటే అక్కడ ఏం చేయాలంటే ఎయిర్ కూలింగ్ ఇంజిన్ అనుకో, ఎయిర్ పాస్ అవ్వాలి. అదే వాటర్ కూలింగ్ ఇంజిన్ అనుకో, వాటర్ సర్క్యులేషన్ అవ్వాలి. లేకపోతే ఇంజిను హీట్ ఎక్కిపోయి సీజ్ అయిపోద్ది అనమాట. కదలకుంటే అలాగో ఎక్కడ పోతే అక్కడ అంటుకు మెల్ట్ అయిపోయి జామ్ అయి పట్టేస్తుంది అనమాట. అలాంటి ప్రాబ్లం లేకుండా ఏం చేస్తామంటే రేడియేటర్లోని కూలింగ్ వాటరు అవుట్లెట్ ద్వారా ఇంజిన్కి ఇన్లెట్ ఇచ్చి ఇంజిన్ సర్క్యులేషన్ అయిపోయి హాట్ వాటర్, కూలింగ్ వాటర్ హాట్ వాటర్కి ఎక్స్చేంజ్ చేసి మళ్ళీ రేడియేటర్లోకి వచ్చేస్తాయి. మనము ఈ రేడియేటరు వెనుక భాగాన్ని ఏం చేస్తాం, ఒక ఫ్యాన్ బిగిస్తాం. చూస్తాం కదా, ఫ్యాన్లు ఉంటాయి కదా. ఎందుకు అది కూల్ చేయడానికి. ఎందుకంటే మనం ఇంజిన్ ముందుకెళ్ళిన కొలిది ఏంటంటే ఈ రేడియేటర్కి చిన్న చిన్న గ్యాప్లు ఉంటాయి. కోర్ అంటారు దీన్ని. ఈ బాడీనంతా కోర్లోని గ్యాప్ ఉన్నప్పుడు ఇంజిన్ ఎప్పుడైతే ఇలా ముందుకెళ్తుందో అప్పుడేటవుతుందంటే ఎయిర్ లోపలికి సక్ చేసుకుంటుంది. మనకి ఇంటి దగ్గర కిచెన్ రూమ్లో కొన్ని ఫ్యాన్లు ఉంటాయి.
ఎందుకుంటాయి? లోపల ఉన్న గ్యాసెస్ శాఖం, ఎగ్జస్ట్ గ్యాస్ శాఖం బయటికి డెలివరీ చేయడానికి కదా. అక్కడ ఇంట్లోకి వెళ్ళకుండా పొగ ఏదంటే బయటికి వెళ్ళిపోద్ది. అట్లాగే ఇక్కడ ఏం చేస్తుందంటే ఇంజిన్ ఎప్పుడు ముందుకెళ్తుందో ఈ కోర్లో ఉన్న ఎయిర్ వెంటనే వచ్చి ఓల్స్ ద్వారా లోపలికి ఎయిర్ చెక్ చేసుకొని హాట్ వాటర్ అంతా కూల్ వాటర్కి ఎక్స్చేంజ్ చేస్తుంది అన్నమాట. చేసుకొని మళ్ళీ సర్క్యులేషన్ అవుతుంది. అది రేడియేటర్ యొక్క హిస్టరీ. మరి ఈ లోపల మన ఇంజిన్ ఎన్ని పార్ట్స్కి డివైడ్ చేస్తారని చెప్పుకున్నాం? 3 పార్ట్స్. ఏంటంటే బ్లాక్ అని 3 పార్ట్స్గా డివైడ్ చేశారు. మనం పైన వచ్చిన దాకా హెడ్డే కదా. హెడ్లో ఉన్నప్పుడు చూసుకుంటే ఇక్కడ ఎన్ని ఇంజెక్టర్స్ ఉన్నాయి? 3. ఇది ఏ ఇంజను? డీజిల్ ఇంజను. ఇంజెక్టర్స్ ఎప్పుడున్నా అది డీజిల్ ఇంజను. దీని ప్లేస్లో స్పార్క్ ప్లగ్ వచ్చింది అనుకుందాం, పెట్రోల్ ఇంజిన్ కదా. అదే ఇక్కడ ఇంజెక్టర్ వచ్చినప్పుడు పంపు కంపల్సరీగా ఉంటుంది. ఫ్యూల్ ఇంజెక్షన్ పంప్ అంటారు దాన్ని. ఫ్యూల్ ఇంజెక్షన్ పంపు, దాన్ని షార్ట్ కట్గా ఎఫ్ఐపి అనేస్తా. ఎఫ్ఐపి. ఎఫ్ఐపి అంటే ఎఫ్ అంటే ఫ్యూలు, ఐ అంటే ఇంజెక్షన్, పి అంటే పంపు. అందుకే కొందరు ఏం చేస్తారంటే టెక్నికల్ టర్మ్స్గా ఫ్యూల్ ఇంజెక్షన్ పంప్ అనాలి. చెప్ప వాళ్ళు ఉంటారు కదా, మనకి మెకానికల్గా కొంత ఎడ్యుకేషన్ లేని టెక్నికల్ టర్మ్స్ లేనప్పుడు పంప్ అందుకు అంటారు. ఏ పంప్ అనేది తెలియదు, పంపే అని తెలుసు, కానీ అది ఫ్యూల్ ఇంజెక్షన్ పంపు. దాన్ని ఎఫ్ఐపి అంటారు షార్ట్ కట్గా. ఈ పంప్ అనమాట. ఇదే పెట్రోల్ అయితే కార్బొరేటర్ వస్తుంది అనమాట. దీని ప్లేస్లో కార్బొరేటర్ వస్తుంది. మరి కార్బొరేటర్ వచ్చినప్పుడు నెక్స్ట్ పెట్రోల్ అయితే స్పార్క్ ప్లగ్, కార్బొరేటర్, ఇంకోటి ఉంటుంది డిస్ట్రిబ్యూటర్ అని. డిస్ట్రిబ్యూటర్ ఏం చేస్తుందంటే కరెంటుని పాస్ చేస్తుంది. అది స్పార్క్ ప్లగ్కి డిస్ట్రిబ్యూటర్ కనెక్షన్ ఉంటుంది అన్నమాట. అవి కనెక్షన్ ఇచ్చినప్పుడు కరెంట్ పాస్ అయ్యి ఆ స్పార్క్ ప్లగ్కి ఇగ్నేట్ అయ్యడానికి హెల్ప్ చేస్తుంది పెట్రోల్. అక్కడ వరకు మనకి అది పెట్రోల్ ఇంజిన్ గురించి ఆగిపోయింది. ఇది డీజిల్ ఇంజిన్ కాబట్టి ఇంజెక్టర్స్ 3 ఉన్నాయి, అలాగే పంప్ ఉంది, అలాగే ఫిల్టర్స్ ఉంటాయి. ఫిల్టర్స్ ఇక్కడ లేవా? లోపల ఉంటాయి ఫిల్టర్స్. ఇదిగో ఇక్కడ ఇచ్చారు కదా ఫిల్టర్. ఇదంతా ఇది. అలాగే ఇక్కడ చూసుకుంటే ఇది ఇక్కడ మనకి టైమింగ్ గేర్స్ వస్తాయి. టైమింగ్ గేర్స్ చైన్. అయితే ఈ టైమింగ్ చైన్ కొన్ని ఇంజిన్లకి మనకి దగ్గరగా గేర్ వీల్స్ ఉంటాయి. సైడ్ బై సైడ్. చెరుకు రసం బండి మనం చూసుకుంటే పెద్ద వీలు చిన్న వీలు ఉంటుంది. ఆ రెండు ఒకదానికొకటి ఇలా కోన్ సైడ్ రొటేషన్ అవుతాయి, అటాచ్డ్ చేసి ఉంటుంది. దాన్ని గేర్ టైమింగ్స్ అంటారు. గేర్ వీల్ టైమింగ్స్ దగ్గరగా ఉన్నది గేర్ వీల్స్ అనమాట.